토요일 밤, 집에 오늘은 어디 갈 수도 없고, 아침에 산책한 거 말고는 계속 집에 있었으니까 집 앞에 잠깐 나와서 바깥 바람 좀 쐬고 들어가려고. 어제 갔던 그 공원 분수 있는데, 여기가 하미드 알림잔 스퀘어라고 하더라고요, 이름이. 하미드 알림잔 스퀘어에 가서 잠깐 바람 좀 쐬이고 집으로 갈 겁니다. 여기는 그래도 좀 왔다 갔다 하는 사람들도 좀 있고, 커피도 한잔 할 수 있고, 물론 뭐 테이크아웃이긴 하지만. 이 터널을 지나면, 오늘은 또 토요일이라서 분수도 안 켜놓은 것 같네요. 저기가 지하철역 입구구나. 하미드 알림잔. 오늘은 조용하네. 오늘은 분수를 안 켜놓으니까 사람이 없네요. 카페도 안 하고. 저기 아카이시트가 보이고요. 여기 이제 다라 안에서 여기 예전 푸시킨 동상이 있던 자리 쪽으로 가다 보면 여기 까날리 보이시죠? 까날리. 이탈리아 남성 경장 까날리도 보이고, 여기 약간 좀 고급스러운 부티크들이 좀 있는 거리고요. 여기도 나무들이 잘 되어 있고, 여기는 어린이 여자아이들 옷만 파는 데가 봐요. 여기 예전에 제가 자주 왔었어요. 여기 조금 더 가면 짜시프롬이라고, 디젤라야 브라미스나야 뭐 이렇게 뭐 중공업 관련된 건축 설계하는 국가기관이 여기 있어가지고, 뭐였죠? 대우중공, GM 엔진 공장 그거 할 때 그 기관이랑 같이 해가지고 그러면 일주일에 몇 번씩 또 오고. 그거 말고도 예전에 그 나바이의 한국 기업들이 공장이나 뭐 그런 거 투자할 때 어쨌거나 그런 산업시설들 설계를 하려면 또 뭐 저쪽 기관에 면허가 필요할 때도 있고, 그래서 왔다 갔다 많이 했었죠. 어제 놀았던 그 분수대는 오늘은 조용하고 사람도 별로 없고, 그래서 조금 더 걸어서 저기 그 MBU 스포츠 컴플렉스 있는 데까지 한번 가보려고요. 그렇게 멀지 않으니까. 바로 뒤에 보시면 지하철역 입구 보이시죠? 이게 카메라가 이렇게 밤에 애들이 나와가지고 놀고 있고, 여기가 대통령 그 출퇴근길이에요. 요즘은 뭐 이렇게 그렇게 옛날만큼 심하게 단속을 안 하니까 저기 가게도 있고, 걸어 다니는 사람들 많아요. 그죠? 산책. 지금이 한 9시 좀 넘은 것 같은데, 이렇게 나무들이 좀 잘 돼 있어서. 여기 옛날 한국분이 PC방 하다가 접고, 윤 사장님 요즘 어디 계신지 모르겠는데 PC방 했던 그 자리에 여기가 루소 모빌리. 예전에 여기가 청담동 처음 왔을 때는 하여튼
제일 부자들이 여기 많이 살았다고 그랬었는데, 지금도 뭐 그렇겠죠, 그죠? 여기 저 오른쪽에 지금 보이는 건물 뒤쪽에 땅이 한 2,500평짜리 빈 땅이 하나 있어가지고 저기 뭐 조그만한 문으로 사람들 들어가네요, 그죠? 도로가 액세스가 안 돼서 별로 뭐 접근성이 떨어져가지고 메리트가 좀 떨어지는데, 그 땅도 중국 애들이 중국에서 뭐 구매한다는 얘기도 있고 계약을 했다는 얘기도 하고, 의외로 이 거리를 걸어 다니는 사람들이 많네요. 가족들하고 같이 산책, 애기 데리고 마스크 끼고, 애들도 다 마스크 끼고. 가스피탈리도 살기는 좋은데 이렇게 나무들이 여기는 울창하지가 않고 약간 그런 점은 있죠. 여기 사람들 어디를 갔다 오는 건지 모르겠지만 많이들 오네. 저런 거 하나 살까? 저기 오른쪽에 보이는 건물이 짜시프롬 유경섭의 사무소고, 이 뒤쪽 안쪽으로도 아파트들이 좀 들어선 것 같은데, 여기는 그 루크스 거리를 넘어가서 존 원, 그러니까 주거지로 선언께 우리가 40% 존 원이라 그러죠. 그러니까 토지세가 그 기준에 따라서 여기는 부과가 돼요. 헥타르당 얼마인지 기억은 안 나는데, 저기 오른쪽에 보면 카페가 있는데, 버스 정류장 건너서 여기가 그 예전에 그 카페 다르한이라고 뒤에 있던 자리라서 왜 다르한인지 모르겠지만 카페 다르한이 저 앞에 네온사인이 살짝 보이는데 거기에 있었어요. 블랙비어 카페가 있는 것 같고, 저기에 영업은 안 하는 것 같네. 블랙비어 카페, 이포츠카 방크. 저기 끝까지 걸어갔다가 다시 들어가면 뭐 맑은 공기는 충분히. 사람들이 하루 종일 집에만 있을 수 없으니까 이렇게 걸어서 다 나와서 산책도 하고, 저 보이시죠? 저 앞에 다르한 카페라고 써있는 거, 저거는 굉장히 유명한, 오래되고 뭐 안에서 뭐 음식이야 우즈벡 음식이 뭐 그냥 그런데, 어쨌거나 저 가게는 되게 유명한 거, 카페 다르한. 저기 앞에 이제 밝은데 저기가 MBU 스포츠 컴플렉스 있는 데고,
이제 더 가면은 이제 별로 볼 게 없죠. 지하철이 이제 지상 노출돼 가지고 더 가면은 좀 걷기가 좀 별로 안 좋죠. 오늘 뭐 여기서 요즘 같은 때 행사가 있을 리도 없고 사람들이 저쪽에서 계속 걸어오네요. 이 동네를 한 바퀴 도는 건지 모르겠네. 저 뒤에 가게도 있고 한가하죠, 그죠? 걸을 사람은 걸어 다니고 다 집에 안 있고 밖에 나와서 저러니 코로나가 안 잡히지. 저기 보면 막 335 앉아가지고 의외로 많이 걸어 다니네, 이 시간에. 대부분 다 산책하러 다니는 사람들 아니까 무슨 걷기 대회로도 하는 것 같네. 저기 MBU 공원에 안에 가면 아마 뭔가 좀 저기 그 어트랙티브한 뭔가가 있지 않을까. 거기에서부터 이제 분수가 있거나 거기서 저녁 시간을 즐기고 이제 집으로 가는 사람들 그럴 것 같기도 하네요. 저쪽으로 가는 사람은 없고 저랑 다 반대쪽으로만 가고 있으니까. 이제 강아지라도 한 마리 있어야 되겠네. 그래서 강아지 데리고 산책도 하고 고양이 데리고 산책하기는 좀 그렇겠죠, 그죠? 강아지. 여기가 끝이에요, 끝. 여기까지 쫙 뚫려있는데 저기 원래 이제 푸시킨, 여기 올리자 푸시킨이어가지고 그 푸시킨 거리인데 그 푸시킨 이사를 갔잖아요. 지금 그 어디지? 파르크 바보르 그 옆에 그 경공업성 건물이 있는데 그걸 이사를 가버리는 바람에 이 거리 이름도 이제 더 이상 푸시킨이 아닌 거죠. 저기 2017년부터 2021년 뭐라고 써놨는데 하나도 모르겠네. 2017년부터 2021년이 그 뮤즈예프 대통령의 임기 기간이에요, 임기. 그래서 저게 어떤 숫자적으로 의미가 있는 거고, 올해는 2020년. 내년 말이면 다시 또 대선을 해야 되겠죠? 기본적으로 연임은 가능할 테니까, 한 번 정도는 더 하지 않을까. 저는 저기 우즈베키스탄 대통령 임기가 7년인 줄 알고 있었는데 5년이나 그러네요. 지금 대통령도 사실은 보궐로 해가지고 이전 대통령 남은 임기를 하는 걸로 제가 잘못 이해를 했는 건지 하여튼 자료를 보니까 우즈베키스탄 대통령은 5년 임기라고 되어 있더라고요. 저기 셰퍼드 큰 거 온다. 피해가야겠다. 저런 데는 줄도 안 묶었어. 줄도 안 묶었죠, 큰 개를. 저희 애들 잔뜩 모여가지고 놀고 있고
애들이 지금이 밤 9시 반인데 엄마 따라 나와가지고 자전거도 타고 다니고. 야, 이거 의외로 사람 많네요, 여기. 산책하는 사람들. 이 시간에 일부러 간 건 아닐 거고. 상대적으로 강아지 데리고 다니는 사람은 그렇게 많지가 않죠. 유럽만큼 그렇게 강아지를 많이 키우는 것 같지는 않더라고요, 여기는. 집에 고양이들은 좀 있는데 개가 있는 경우가 잘 없었던 것 같아요. 포메리안 우리 님이랑 똑같이 생겼다 저거. 포메리안이 제가 이렇게 마스크 쓰고 다니니까 외국 사람인지 모를 거야 아마. 우즈벡인 줄 알 거야. 동양인 같이 보이긴 하겠죠 그래도. 아니 아까보다 사람이 더 많아. 아까보다 사람이 더 많아진 것 같아. 이렇게 걸어도 뭐 걷는 거리가 별로 안 돼요. 저기 슈퍼가 있었구나. 달라졌다. 오늘은 낮에는 뭐 책 좀 보고 뭐 청소 좀 하고 아직 저녁을 안 먹었는데 집에 가서 어제 사놓은 그 안심 스테이크 해가지고 저녁을 먹고 영화 한 편 딱 보고 짠을 딱 될 것 같네. 이렇게 좀 움직여줘야 몸이 안 아프지. 그냥 가만히 집에 있으면 이게 아파. 요즘 같을 때 뭐 몸이 기력이 약해지면 위험하니까. 평화롭죠, 그죠? 이게 캄보디아 같은 데서 제가 가보면 거기는 좀 뭔가 길에 오토바이도 많고 인도도 좋고 이렇게 뭔가 좀 걸어다니고 뭐 이럴 정도의, 물론 그 강가에 메콩강인가요 거기? 메콩 강가에 거기는 뭔가 좀 걸어다닐 만한 분위기가 되긴 하는데 이게 호텔 근처는 그런 게 없더라고요. 또 너무 길이 좁고. 우즈벡도 앞으로 노점상 푸드트럭을 좀 허용을 하면 좀 더 거리가 좀 더 활기가 차지 않을까. 기존에 있는 뭐 건물들 들어가서 먹으려면 또 쫓아서 다녀야 되고 그냥 좀 편하게 공원이나 이런 데서 간단하게 먹을 수 있는 그런, 그때 한국에서 하는 뭐 떡볶이라든가 뭐 그런 거 아이템들 좀 있으면 공원에 좀 다니기 좀 더 좋겠죠, 그죠? 핫바라든가 뭐 이런 거, 꼬치 이런 거. 어휴, 저렇게 빨리 달리네. 위험하게. 사람들이 이제 저녁 먹고, 여기 또 이탈리아가 저녁을 되게 늦게 먹는데, 여기는 뭐 그렇게 늦게 먹는 것 같지 않아요. 한 7시나 되면 저녁 먹고, 이따가, 오늘
볼까요? 얼마나 걸었는지. 설마 꺼져 있었던 건 아니겠지. 노데이터. 세상에. 이거 아닌가? 이게 아닌가? 아씨. 시계도 죽었네, 지금. 데스기 빅테크. 애들이 더 많아진 것 같아, 아까보다. 배달 가는 친구고. 이제 아까 그 하민달림전 스퀘어까지 다 왔어요. 다시 그 엠비르 스포츠 컴플렉스까지 갔다가 다시 돌아와서 아까 왔던 길 그대로 해서 오늘은 집으로. 이 윗길로도 갈 수 있긴 한데 이게 걷기에 그렇게 상쾌한 길은 아닌 것 같고, 애들 오는 거 구경하면서 어떤 길로 가죠. 이게 제가 그 익스텐션을 잃어버려가지고 참 엄청 대박. 와. 아까보다 사람이 많아졌네. 어제 놀던 애들도 나오고 분수가 없어서 그렇죠. 어제 분수가 9시 40분에 꺼졌던 것 같은데 어제 나와서 애들도 보이는 것 같고. 제일 좋은 시즌인데 이건 애기 엄마들이 엄마 같지가 않고 언니 같아, 언니. 어제 갔던 애들 저기 있네. 저 친구들은 이 동네에 사는지 어제 어떤 애들 그대로 또 나와서. 사람 많다. 이 정도면 굉장히 많은 거예요. 쟤네들은 저기서 담배 피면서 술 마시면서. 그러니까 제가 몇 시에 나왔더라? 이게 한 9시 좀 안 돼서 나왔죠? 8시 한 50분? 9시 좀 안 돼서 나온 것 같은데, 이렇게 걸으니까 한 40분 정도 걸었네요. 이 정도 걷는 걸로는 만보 근처도 못 가겠죠, 그죠? 어두울 때는 이놈의 카메라가 내 얼굴에 초점을 못 잡아. 저기서 연애를 하네. 저기서 연애를 하는 커플들. 뽀뽀도 하고. 네. 어제 왔던 길 그대로입니다.
저기 가운데 보이는 아파트의 맨 위에 불 켜져 있는데 저기가 저희 집 거실. 제가 불을 켜놓고 나왔거든요. 오른쪽에서 두 번째 가운데 있는 아파트. 지금 저기가 제가 산 집이고, 찾아봤더니 이게 한국에 있을 때 보통 4,000보 5,000보 이렇게 찍어놓고 6월달에, 그리고 이게 7월 10일 목요일이네. 내가 우즈벡에 넘어온 날이 이날 거의 한 15,000보를 걸었어요. 공항에 가고 뭐. 그리고 그 다음부터는 이제 10,000보 넘은 날들이 좀 있죠. 그리고 주말에는 카란틴 때문에 거의 못 걷다가 거의 10,000보 가까이 걷다가 오늘 아침에 한번 걷고 오후에 한번 걸으니까 10,000보가 넘어갔네요. 이렇게 오늘은 보면 아침하고 저녁 때 2번. 내일도 아침에 한번, 오후에 한번. 같은 길을 걷는 건 좀 재미가 없으니까 좀 다른 길로 해서 한번 걸어볼게요. 걷는 게 걸어야 돼요. 저는 운동량이 너무 없어서. 오늘 산책은 여기까지. 길게 영상을 찍었는데 적당히 좀 편집해가지고 올려보도록 하겠습니다. 카메라가 나를 못 잡고 있어. 지금 누워서. 저기 맞죠? 맨 위에 16층 아닌가? 저 밝은 불 켜진 데는 17층이고 거기 아래인데, 내가 블라인드를 쳐가지고 저기 제일 밝은 거 바로 밑에 거기가 저희 집이네요.